กราบไหว้สา ถวายความเคารพ พระรัตนตรัยเจ้าแก้วตังสามประการเป๋นอย่างยิ่ง กราบไหว้สา ถวายความเคารพ พระมหาเถระเจ้า ครูบาอาจ๋ารย์เจ้า พระภิกษุสงฆ์องค์เณรกู้ต๋นกู้องค์ ตี้ฟังรายก๋านอยู่ยังวัดวาอารามต่างๆ กราบไหว้สาแสดงความนับถือท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดป่าตังเจริญ และผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาเป๋นอย่างยิ่ง เจริญพรญาติโยมศรัทธาสาธุชนท่านผู้ โดยเกล้ากับผมอาตมาภาพ พระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ได้มาปบปะกับศรัทธาสาธุชนท่านผู้ฟังเป๋นประจ๋ำทุกวันอาทิตย์ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ติดต๋ามฟังรายก๋านธรรมะ ในวันอาทิตย์นี้ วันนี้อาทิตย์นี้ดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพ พระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ได้นำรายก๋านนี้ ต้องขออภัยญาติโยมศรัทธาตวย ตี้ติดต๋ามฟังรายก๋านเป๋นประจ๋ำ อินเทอร์เน็ตบ่ใค่เสถียร เพราะว่าเสาอากาศโดนแผ่นดินไหวคราวตี้แล้ว ก่ำลังรอหื้อเขามาติดตั้ง โยมศรัทธาสาธุชนท่านผู้ฟัง วันตี้ 20 ในก๋าลเวลาปี๋ใหม่ก็ได้ผ่านลุล่วงไปด้วยดี แต่บางผู้บางคน ครูบาอาจ๋ารย์บางต๋นบางองค์ พระสงฆ์เถระเจ้า พระมหาเถระบางตี้บางแห่ง ก็ยังมีก๋านสูมาคารวะ เพราะว่างานวันนั้น สงกรานต์บางทีอาจจะบ่ได้ไป อย่างวันนี้พระสงฆ์ก็มานะ พระสงฆ์องค์ข้าเจ้า คณะศรัทธาได้เดินตางมาวัดพุทธศรีคีรี และต้องขออภัยกับคณะศรัทธาวัดหนองคันตวยเนาะ บ้านหนองคันเนาะ วันนั้นมานึ่งกั๋นรถ พอดีอาตมาได้ไปสูมาคารวะคณะสงฆ์ในอำเภอจอมตองตวยกั๋น เลยบ่ได้อยู่ฮับศรัทธาตี้บ้านหนองคันนะ ต้องขออภัยตวยนะ ญาติโยมศรัทธา วันสงกรานต์ผ่านไปก็มีเหตุก๋ารณ์ต่างๆ ได้เกิดขึ้นหลายประก๋าน ญาติโยมศรัทธา ในขณะเดียวกั๋นผู้คนก็จากโลกนี้ไปบ่น้อยเหมือนกั๋น หลายร้อยคนเหมือนกั๋นเนาะศรัทธา เนี่ย เพราะว่ามาจาก นะ ญาติโยมศรัทธา ความประมาทในชีวิต เนี่ย เถิงวันนี้น่าเป๋นห่วงหลายเรื่องหลายราว ญาติโยมศรัทธาสาธุชนตี้ผู้ตี้มีศีลมีธรรม ผู้ตี้ปฏิบัติธรรม ผู้ตี้เข้าใจ๋แล้วซึ่งธรรม ผู้ตี้เข้าเถิงแล้วซึ่งธรรม ฮู้แล้วว่าธรรมะเป๋นจาใด ธรรมะคืออะหยัง นะ ฮู้แล้วซึ่งว่าชีวิตนี้เป๋นชีวิตตี้บ่ยาวนานเต้าใดนัก เกิดมาในโลกนี้บ่เถิง 100 ปี๋ ก็ต้องจากโลกนี้ไปแน่นอนนะ ศรัทธาสาธุชนท่านผู้ฟัง ฉะนั้นญาติโยมศรัทธาสาธุชนหลายคนก็พยายามตี้จะฮักษาศีลปฏิบัติธรรม นะ จะทำหน้าตี้หื้อดีตี้สุดเต้าตี้จะดีได้ อย่างปี๋ใหม่ตี้ผ่านไปเนี่ย ปี๋ใหม่ของ นะ เมืองเหนือล้านนา หรือประเทศไทยแผ่นดินสยามนี้ นะ ญาติโยมศรัทธา ตี้มีก๋านเปลี่ยนแปลงในก๋านอายุขัย ตั้งแต่วันตี้ 15 เป๋นต้นไปนี้ ศรัทธาสาธุชนท่านผู้ฟัง หลายผู้หลายคนจะมีความสมหวังและผิดหวัง หลายผู้หลายคนสงกรานต์นี้ ทั้งน้ำต๋า ทั้งตุ๊กข์ใจ๋และเสียใจ๋ บางคนทั้งดีใจ๋ตี้ได้หัน นะ กัลยาณมิตรกัลยาณธรรม ได้หันลูกเต้า ได้หันลูกหลาน มาไหว้มาสา มาสูมาคารวะ ไหว้นบครบยำ รายก๋านนี้ ญาติโยมศรัทธาคงเข้าใจ๋เป๋นอย่างดี เนี่ย ประเพณีวัฒนธรรมบ่มีในต่างประเทศ อย่างตี้บอกอาทิตย์ตี้แล้ว บ่มีในต่างประเทศ มีเฉพาะประเทศไทยเต้าอั้น วัฒนธรรมนี้ ต่างประเทศตี้มีก็เพราะคนไทยไปอาศัยอยู่ ไปอยู่ไปกระจายไปอยู่ในประเทศต่างๆ ก็หลายแสน หลายแสนเหมือนกั๋น เป๋นล้านก็น่าจะเป๋นล้านหลายประเทศเนาะ ทั่วโลกเนี่ย นะ เกือบ 200 กว่าประเทศ นะ ญาติโยมศรัทธา เพราะฉะนั้นมีประปราย มีวัดต่างประเทศพ่อง ก็มีก๋านบ่ละฮีตฮอนแต่เก่าก่อนโบราณแต่ไท้ นะ ยังจัดประเพณีวัฒนธรรม นะ สงกรานต์ปี๋ใหม่อยู่ ก็นับว่าเป๋นตี้น่าอนุโมทนา ในขณะเดียวกั๋น ต๋อนนี้ นะ ภัยต่างๆ ตี้เกิดขึ้น นะ หลายเรื่องนะ โยมตางกรุงเทพฯโทรมา หลายเรื่องหลายราว หลายคนตี้ฮู้จัก ผมว่า เออ บ่เป๋นหยังนะ ศรัทธาสาธุชนตี้ติดต๋ามฟังธรรมะนะ เปิ้นก็ถามมาเหมือนกั๋น บอกว่า มันจะเป๋นจะใด มันเป๋นไปต๋ามก๋รรม โลกนี้อย่าไปพะวะพะวงนะ อย่าไปนะ อย่าไปพะวะพะวงนะ ญาติโยมศรัทธา อย่าได้ไปกึ๊ดนัก บอกเปิ้นนะ สถานการณ์ตี้เกิดขึ้นต่างๆ มาอยู่ในเกิ่งพุทธกาลนี้ ทุกคนนี่บ่ได้ ทุกคนนี่บ่ป๊นนะ ทุกคนนี่บ่ได้ นะ ญาติโยมศรัทธา นะ เสียงนี้เป๋นเสียงธรรมชาติ ในบรรยากาศในป่าในดงก็เป๋นแบบนี้นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ต๋อนแรกนี่อาตมาเองก็จะไปจัดรายก๋านตี้ปู๊นเขานะ พอดีคนขับรถนะบ่ว่าง วันนี้ติดขัดนะ ญาติโยมศรัทธา สองสามคนติดต่อบ่ได้นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านธรรมะเป๋นประจ๋ำนะ เพราะฉะนั้น ขอศรัทธาสาธุชนท่านผู้ฟังเข้าใจ๋ ท่านพระครูสถิตก็พร้อมเหมือนกั๋นนะ ตี้จะออกรายก๋านตวยกั๋น เป๋นต้องมาจัดรายก๋านตี้วัดพุทธศรีคีรี ตางเฟซบุ๊กไลฟ์ ได้รับความเมตต๋าจากอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ต้องเชื่อมสัญญาณโดยกับเจ้าหน้าตี้ตี้อยู่ในนะ ห้องส่งตี้ถ่ายทอดออกไปนี้นะ ศรัทธาสาธุชนท่านผู้ฟัง แต่ละตี้แต่ละแห่งตี้ฟังรายก๋านอยู่นี้ ญาติโยมศรัทธาสาธุชนตังหลายนะ เพราะฉะนั้นเนี่ย อยู่วัดอยู่วามีบรรยากาศตี้เสียงนี้อาจจะบ่มีตี้ไหนนะ บางทีอาจจะมีเสียงรบกวนเข้ามาพ่อง ต้องขออภัยเน่อศรัทธา บางทีก็ต้องทำใจ๋นะ ก๋านทำใจ๋นี่เป๋นสิ่งตี้ยากลำบากศรัทธา ถ้าใผทำใจ๋ได้ก็มีความสุข ตึงวันนี้โลกนี้ต้องทำใจ๋อยู่แล้ว ต้องทำใจ๋หลายเรื่องหลายราวศรัทธา หลายเรื่องหลายราวตี้ต้องทำใจ๋ ถ้าศรัทธาทำใจ๋บ่ได้ พิมพ์เข้ามารายงานกำนึ่ง ถ้าตางวิทยุ อย่าชัดเจนจะใดนะ อย่างอาทิตย์ตี้แล้วเป๋นต้น พอน้ำท่วมเข้ามาเนี่ย พอน้ำท่วมเข้ามานะ ทำหื้อผู้คนตี้ล้มหายต๋ายจากไปก็มีนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เกิดภัยต่างๆ เกิดขึ้นหลายเรื่องหลายราว อินเทอร์เน็ตอันตรายเน่อศรัทธา ต้องขออภัยตวยนะ อินเทอร์เน็ตมันนะ ขาดตกบกพร่องนะ ญาติโยมศรัทธา เดี๋ยวขอเวลาสักกำเน่อนะ ขอเวลาสักกำเน่อศรัทธา เออนะ เดี๋ยวรอหั้นก่อนเน่อ ผมเปิ้นมา อันก่อนนะ ออกรายก๋านวิทยุ อ่ะ รอหั้นก่อน เออ รอออกวิทยุ เออ ประมาณเด้อ ออกอยู่ไปหั้นก่อน เออ นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เนี่ย บางทีก็ต้องทำใจ๋ บางคนถ้าคนบ่ฮู้นะ ก่ำลังนั่งอู้อยู่ก็ต้องทำใจ๋นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เนี่ย ก๋านทำใจ๋นี่เป๋นสิ่งตี้บ่ใจ้ธรรมดานะ ก๋านเฮียนหนังสือนะ ก๋านศึกษาเฮียนฮู้นะ ต้องอาศัยจิตใจ๋เป๋นสำคัญ จิตใจ๋นี่แหละสำคัญแต๊ๆ ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นญาติโยมศรัทธา จะใดก็ต๋าม เวลาจะผ่านไปเมินเต้าใดก็ต๋าม หลักธรรมในพุทธศาสนา มีหื้อศึกษาเฮียนฮู้ โจคดีขนาดคนไทยเนี่ย เกิดบนแผ่นดินไทยเนี่ย โดยเฉพาะภาคเหนือนี่ โอ้ อย่างตี้เกยอู้ตางสถานีวิทยุ อู้เป๋นประจ๋ำอยู่แล้วนะ ตางสถานีวิทยุ ญาติโยมศรัทธา บางคนอาจจะบ่เข้าใจ๋ บางคนอาจจะฮู้ บางคนจะฮู้ว่า เออ เนี่ย เมื่อเวลามันเหลือน้อยของชีวิต เราจะทำอย่างใดดี นี่เป๋นสิ่งตี้สำคัญ อย่างอาทิตย์ตี้แล้วมีคนถามมา เกี่ยวกับก๋านแสดงธรรมของฆราวาส อาตมาก็บอกไปแล้ว ในพุทธศาสนามีเหมือนกั๋น ในคราบของฆราวาส เนี่ย พระในคราบของฆราวาส นี่ทำไปแล้ว วันก่อนก็โทรมาแถม เกือบจะลืมไปแล้วนะ โทรมาอู้มาจ๋านะ เพราะว่า เออ ในช่วงสงกรานต์อยู่นะ ถ้าโทรมาบางทีบ่มีเวลาได้ฮับสาย เพราะว่ามีศรัทธามาแอ่วหาก็มี ต้องไปธุระนะ สองสามตี้ หลายตี้ วันนั้นโทรมาอยู่ในระหว่างตี้นั่งรถพอดี เพราะว่าก่ำลังนั่งรถไปอยู่เน่อ โยมได้เบอร์ตี้ไหน บอกว่า เออ ฟังวิทยุ ได้จากวิทยุ เออ ดี ก็ต้องขออนุโมทนา ว่ารอเวลาหื้อเลยสงกรานต์ไปสักหน่อย ค่อยโทรเข้ามาอู้จ๋า บางคนใค่ถามเรื่องนั้นเรื่องนี้นะ หลายเรื่องหลายราว เพราะฉะนั้นศีลธรรมคุณธรรมจ๋ำเป๋นต่อชาติอย่างยิ่ง ประเทศไทยนี่แปลกหลายๆ ประการนะ ประเทศอื่นบ่มี แต่มีคลิปนึ่งตี้ลงไปวันนี้และก็วันก่อนนะ หันเขาลงไป เพราะว่าประเทศไทยนี่บ่เหมือนตี้อื่น ศาสนาพุทธเนี่ยสอนหื้อคนเป๋นคนดีตวย เป๋นคนหื้อมีปัญญาตวย ฮู้จักคุณค่าของมนุษย์ของคนตวยนะ บ่หวังผลตอบแทนตวยเวลาทำบุญนะ คนตี้เข้าใจ๋ทำบุญนะ บุญเวลาทำไปแล้วเนี่ย มันจะออกหน่วยออกผล มันจะหื้อส่งผลเมื่อใดก็แล้วแต่ บางคนทำไปแล้วก็สบายใจ๋ละ แต่บางคนปลูกต้นไม้แล้วนะ มันจะออกหน่วยเมื่อใดก็แล้วแต่ ทำหน้าตี้ดูแลอย่างเดียว ศรัทธาสาธุชนท่านผู้ฟัง บางคนทำไปแล้วเสียใจ๋ก็มีนะ เพราะว่าตี้ทำไปแล้วเนี่ย ทรัพย์ก็ดีนะ ทรัพย์สิ่งของก็ดี อะหยังก็ต๋ามตี้อามิสบูชาเนี่ย ตี้ก๋านหื้อตานไปแล้ว วันนั้นโยมโทรถามมา บอกว่าโยมจะไปเสียใจ๋ เมื่อทำไปแล้วนะ บุญมันเกิดขึ้นแล้ว อย่างเม็ดข้าวต่างๆ ตี้หว่านลงไปเนี่ย เอาหว่านเม็ดข้าวลงไป ตี้นาก็ดี ตี้ไหนก็ได้บนผืนแผ่นดินในโลกนี้ ถ้าฝนตกลงมาเนี่ย อาจจะถูกตี้นาพ่อง บางคนก็เยียะนา บางคนก็เยียะไฮ่ เยียะไฮ่ไถนานี่ บางคนเยียะนาก็ต้องรอน้ำฝนน้ำฟ้า บางคนเยียะนาก็รอน้ำเหมืองน้ำแม่ เขาบ่ได้ทำ หลายพื้นตี้ตี้โทรมาถาม ว่าทำบุญจาตินี้ได้จาตินี้มีก่อ อาจจะมีพ่อง ในบางกรณีบางผู้บางคน บางทีเป๋นบุญเก่าของเปิ้นอุดหนุน หนุนนำ ใจ๊บุญเก่าเกิดมาจาตินี้ แต่ถ้าบ่ทำใหม่ อย่างบอกถ้าบ่หว่านข้าวกล้าใหม่ ปี๋หน้าจะกิ๋นอะหยัง ถ้าข้าวเก่าเสี้ยง ศรัทธาสาธุชนแหม ตี้ฟังอยู่นี้นะ ลองกึ๊ดเอาเต๊อะ ญาติโยมศรัทธา หลายผู้หลายคนตี้ทำมาตลอดเวลา บางเตื้อน้อยอกหมองใจ๋นะ น้อยใจ๋ในก๋านจะทำความดี หันข่าวๆ ตึงวันนี้น้อยใจ๋ต้านอาจ๋ารย์นะ เสียใจ๋ต้านอาจ๋ารย์นะ น้อยใจ๋ต้านอาจ๋ารย์ เสียใจ๋ ฟังข่าวๆ แล้ว โอ้ อ่อนใจ๋เนี่ย บอกว่าอย่าไปอ่อนใจ๋ ธรรมะบ่ได้อยู่ตี้ตุ๊เจ้า ธรรมะอยู่ตี้เป๋นธรรมชาติ ธรรมชาติคือธรรมะ อยู่ในตั๋วศรัทธาทุกคนนะ ร่างก๋ายศรัทธานั่นก็คือธรรมชาติ คือธรรมะ ถ้าศรัทธาเข้าใจ๋ พระองค์ตรัสรู้ความเป๋นจริง มาแนะนำบ่ได้ พระสงฆ์เหมือนกั๋น ตี้เข้ามาบวชในพระพุทธศาสนานี้ ต้านเจ้าตังหลาย ต้านเจ้าก็ศึกษา เฮียนฮู้หลักธรรมตี้องค์พระสัมมาสัมพุทธเจ้า ได้กล่าวได้ตรัส ได้เตสน์เตสนา 45 พรรษา จากตี้ตรัสรู้มาแล้ว เพื่อตี้คนอื่นได้ฮู้ แล้วจะฮู้เหมือนเดียวกั๋นหมดก็บ่ได้ เพราะปัญญาบ่เต้ากั๋น บุญบารมีบ่เต้ากั๋น พระสงฆ์องค์พระเจ้านะ ความฮู้อาจจะบ่เต้ากั๋น อย่างนั้นสมัยพุทธกาลเนี่ย ลูกศิษย์พระสัมมาสัมพุทธเจ้าแต่ละต๋นแต่ละองค์ก็ชำนาญบ่เหมือนกั๋น แต่ถ้าเขาตุ๊กข์ได้ ศรัทธาสาธุชนท่านผู้ฟัง ศรัทธาเป๋นป้อเป๋นแม่ วันนั้นถามมาว่าลูกเป๋นจาใดบ่เหมือนกั๋น บ่เหมือนกั๋น บอกว่า สร้างมาบ่เต้ากั๋น บ่เหมือนกั๋น ลูกบางคนอาจจะเก่ง ลูกศรัทธาบางคนอาจจะบ่เก่ง บางคนอาจจะเก่ง เก่งแต่บ่ใจ้เป๋นคนดีเถาะ บางคนอาจจะบ่เก่ง แต่เป๋นคนดี เป๋นคนซื่อสัตย์ สุจริต แต่เฮียนหนังสือนี่บ่เก่ง แต่เป๋นคนดี บ่ทำชั่ว ลองกึ๊ดผ่อ ศรัทธาจะเลือกเอาอย่างใด ศรัทธาจะเลือกอย่างใด เพราะว่าจ๋ำเป๋นนะ ถ้ามีเป๋นลูกของตั๋วเก่านะ วันนั้นศรัทธาต้องบอก โอ้ ศรัทธาต้องทำใจ๋ มีอย่างเดียวต้องทำใจ๋ ถ้าศรัทธาทำใจ๋ได้ ความสุขก็เกิดขึ้น ลูกบางคนอาจจะเก่ง โอ้ เก่งนะ ป้อแม่ส่งฮ่ำเฮียนก็ดี อย่างนี้เก่งขนาดนัก แต่อาจจะบ่ดีในคุณธรรมศีลธรรม สมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เปิ้นบอกตลอดเวลาเนี่ยนะ เปิ้นต้องก๋านคนดีอยู่ในแผ่นดินนี้นักๆ คนดีนี่หื้อเกิดขึ้นในแผ่นดินนี้นักๆ ศรัทธา แต่ถ้าลูกศรัทธาเป๋นคนตี้เก่ง แต่ถ้าบ่ซื่อสัตย์นะ ถ้าเป๋นคนบ่ดีเก่ง แต่ดี เก่งไปตางตี้บ่ดีเนี่ย ศรัทธาว่าจะมีคุณค่าก่อ อันตรายก่อ ถ้าบ่ดีอะ ถ้าเกิดบ่มีศีลบ่มีธรรมเนี่ย แต่เก่งมากๆ จะบอกบางคนเก่งผลิตอาวุธ เก่งแต๊ๆ นะ ถ้าผลิตได้ขึ้นมาเนี่ย ขายหื้อคนอื่นไปยิงกั๋นฆ่ากั๋นเนี่ย อันหยังจะเกิดขึ้นในโลกนี้ ต้องกึ๊ดผ่อศรัทธา แต่ก็ยอมรับนะ ว่าเถิงวันนี้โลกมนุษย์เนี่ยเก่งมหาศาลแต๊ๆ เอาเหล็กทะยานขึ้นฟ้าได้นี่ มันก็สุดยอดนะศรัทธา เนี่ย เหล็กกล้าเนี่ย สามารถสยองขึ้นฟ้าได้ แล้วบินไปได้ กำหนดได้ โดยบ่มีคนขับก็ได้ เถิงวันเนี่ย ความดีถ้าบ่มากำกับความเก่งของมนุษย์เนี่ย โลกนี้จะวุ่นวายขนาดไหน ศรัทธากึ๊ดว่าเถิงวันนี้ ความวุ่นวายของต่างประเทศก็เกิดขึ้นแล้ว ความวุ่นวายของแผ่นดินไทยก็มีบ่น้อยเหมือนกั๋น ต๋ามตี้ศรัทธาได้ฮู้ ได้ฟัง ได้ยิน ได้หัน เพราะมาจากความดีมันบ่เต๋มตี้ไง นะ ความดีบ่เต๋มตี้ เถิงวันนี้บอกว่าทุกศาสนานี่สอนหื้อเป๋นคนดี เนี่ย โลกนี้มีกี่ศาสนา เมื่อสอนหื้อเป๋นคนดีหมด เป๋นจาใดโลกนี้ยังวุ่นวายอยู่ สาธุชนท่านผู้ฟัง นะ เพราะว่าโลกนี้หิวอยู่ นะ หิวขาดคนดี ศรัทธาสาธุชนท่านผู้ฟัง โลกนี้หิวตลอดเวลา อย่างคนเนี่ย ฮู้อยู่ว่าข้าวมันมีอาหารมี แต่บ่กิ๋นข้าวอะ คนคนนั้นจะเป๋นจาใด เมื่อมีอาหารบ่กิ๋น ร่างกายจะเป๋นจาใด สาธุชนท่านผู้ฟังลองกึ๊ดผ่อตั๋วเก่าเนี่ย ถ้าคนกิ๋นข้าวบ่ลำเนี่ย อันหยังจะเกิดขึ้น จะถามศรัทธาว่าถ้าคนกิ๋นข้าวบ่ลำเนี่ย อันหยังจะเกิดขึ้นกับร่างกาย สาธุชนท่านผู้ฟัง ศรัทธาสาธุชนท่านผู้ฟัง โลกนี้เหมือนกั๋น ประเทศนี้เหมือนกั๋น ฮู้อยู่ว่าถ้าทำดี ถ้าทุกคนฮักษาศีล นะ คือก๋านฮักษาศีล และยิ่งมีก๋านปฏิบัติภาวนาไปตวย สังคมนี้จะสงบสุขขนาดไหน ความหิวต่อคนดีนั้น มันก็จะก้อยเบาไป เพราะคนดีเพิ่มขึ้นนัก นะ ความอิ่มตั๋วของมนุษย์มันก็จะเพิ่มขึ้น เพราะว่าได้รับความสุข ตึงวันนี้โลกหิวกระหายต่อคนดีนัก เพราะว่าภัยต่างๆ ตี้เกิดขึ้น ก็มาจากมนุษย์ตี้บ่มีความดีปอ สาธุชนท่านผู้ฟัง ถ้ามีความดีปอแล้ว ความสงบสุขย่อมเกิดขึ้นกู้หย่อมหญ้า ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ความดีมีความจ๋ำเป๋นต่อชีวิตอย่างยิ่งนะ ต้องดี 80 เปอร์เซ็นต์ขึ้นไปนี่ก็ถือว่าโลกนี้สงบสุข ญาติโยมศรัทธาเหย ความดีนี่จ๋ำเป๋นต่อประเทศชาตินะ อย่างยิ่ง ความดีมีความจ๋ำเป๋นต่อก๋านดำเนินชีวิตอย่างยิ่งนะ ความดีมีความจ๋ำเป๋นต่อทุกครอบครัว ความดีมีความจ๋ำเป๋นต่อโลกอย่างยิ่ง ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้น ตึงวันนี้ขาดความดี ความดีบ่เต๋มตี้ โลกยุ่งวุ่นวายสับสน เมื่อความดีบ่เต๋มตี้ กระเทือนเถิงแผ่นดิน กระเทือนเถิงน้ำ กระเทือนเถิงอากาศ นะ ความดีบ่เต๋มตี้ PM.25 ก็เกิดขึ้น โต้ษกั๋นไปมาไปเสี้ยงหมด ก็มาจากมนุษย์ ดีแต๊ ดีไหนก็ต๋าม ดีใดก็ต๋าม ถ้าเดือดร้อนตั๋วเก่าและผู้อื่นอยู่ บ่ได้ขึ้นจื้อว่าดีแต๊ ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นโลกนี้ต้องก๋านความดี ต้องก๋านคนดี นะ ต้องก๋านคนดี และคนดีนั้น ถ้ามีปัญญา ถ้าฉลาดปราดเปรื่อง อันหยังจะเต้าศรัทธา ความสุขในโลกนี้จะเกิดขึ้นขนาดไหน สังคมจะสงบสุขขนาดไหน เพราะคนดีเกิดขึ้นแล้วมีปัญญากำกับ สาธุชนท่านผู้ฟัง ต ตึงวันนี้ปัญญาของคนมีนัก แต่เป๋นปัญญาโลกิยะ ก็แล้วกั๋น เอ้า ต่างประเทศบ่ว่ากั๋น เฉพาะประเทศไทยเนี่ย คนจบปริญญาเปิ้นจื้อว่าบัณฑิต บัณฑิตคือคนดีอะ สาธุชนท่านผู้ฟัง บัณฑิตนี่แปลว่าคนดี แต่ว่าในปี๋นึ่งอะ จบแต่ละปี๋แต่ละกี่สถาบันในโลกนี้ หรือกี่สถาบันในประเทศไทยนี้ โรงเรียนมีกี่ตี้ ตี้เพาะบ่มอบรม คือ แต่เป๋นจาใด สังคมยังวุ่นวายอยู่ นับวันจะวุ่นวายขึ้นนักขึ้นติ๊กๆ นะ นับวันจะอันตรายขึ้นติ๊กๆ แม้กระทั่งไปไหนมาไหน ข่าวคราวตี้ลงเนี่ย มันน่าจะไว้วางใจ๋เลย ไปไก๋มาไก๋เนี่ย ถ้าบ่ฮู้จักกั๋นเนี่ย ไว้ใจ๋กั๋นบ่ได้แล้ว นอกจากคนฮู้จักตะอ่อนน่ะ เนี่ยลองกึ๊ดผ่อศรัทธา ถ้าบ่ฮู้จักกั๋น ไว้ใจ๋กั๋นบ่ได้เสียแล้ว อันหยังเกิดขึ้นแล้วในโลกนี้ ศรัทธาสาธุชนท่านผู้ฟัง โลกนี้ขาดอันหยัง ประเทศเฮานี้ขาดอันหยัง บางคนตี้ลงข่าวจบอันหยัง ลดลงไปแม้กระทั่งงบประมาณนี่บ่ต้องใจ๊นัก งบประมาณตี้ทำขึ้นนัก เพราะว่าคนดีมันมีน้อยอะ ต้องใจ๊งบประมาณพัฒนาประเทศชาติเนี่ย นะ ตี้เสียหายเพราะคนบ่ดีนัก สาธุชนท่านผู้ฟัง เพราะฉะนั้นประเทศชาติถ้าจะพัฒนานะ จะต้องพัฒนาบุคลากรคือคนไง ต้องพัฒนาคนน่ะ หื้อเป๋นคนดีหื้อได้ ถ้าบ่พัฒนาคนหื้อเป๋นคนดี เอาเต๊อะ นะ จะงบประมาณเต้าใด จะมีเงินนักเต้าใดก็บ่ปอ ล่มสลายเป๋นแน่แท้ ถ้าขาดคนดีดูแลประเทศชาติ ถ้าขาดคนดีเป๋นเปื้อนเป๋นฝูง ถ้าขาดคนดี นะ บ่มีในสังคมนี้เสียแล้ว จะวุ่นวายขนาดไหน โลกจะเกิดมิตรสัญญี จะมีก๋านรบราฆ่าฟันกั๋นอยู่เสมอ อย่างต่างประเทศเป๋นต้นต๋อนนี้ มีก๋านรบราฆ่าฟันกั๋น แต่บ่ปอภัยธรรมชาติขึ้นมาอาละวาดแล้วต๋อนนี้ แล้วจะอยู่กั๋นอย่างใด บางคนโทรถามมา ก็อยู่ด้วยบุญด้วยกุศลนั่นแหละ อยู่ด้วยศีลด้วยธรรมนั่นแหละ สุดแท้แต่ศรัทธาสาธุชน จะอยู่ได้บ่ได้ก็สุดแท้แต่แต่ละคนแต่ละรหัสกรรมของ บอกกั๋นต่อๆ ไปโตย ว่าต้องก๋านหื้อเป๋นคนดีนะ แต่บางคนมันเป๋นไป ต้องอบรมบ่มเพาะตั้งแต่ลูกเกิดมาต้องอบรมสั่งสอนแล้ว ต้องฟัง ต้องตั้งแต่น้อยละ เข้าอนุบาลต้องมีคุณธรรมศีลธรรมละ แล้วคนตี้สอนก็ต้องใจ๋ดีโตย ต้องเป๋นคนดีโตย ตั๋วอย่างหื้อแก่ละอ่อน หลังจากนั้นขึ้นมาก็ต้องมีคุณธรรม มีดีโตย ตี้ศรัทธาฮู้ บางคนตี้ฟังอยู่ต๋อนนี้ก็ฮู้ ว่าบางจุด บางพื้นตี้ บางแห่ง บางสถาบัน บางสังคม มันเป๋นจาใดพ่อง อาจจะมี 100 หลังคาก็ดี อาจจะบ่เถิง 100 หลังคาก็ต๋าม เมื่อใดถ้าขาดคนดี เมื่อใดคนภายในสังคมนั้นขาดคุณธรรม สาธุชนท่านผู้ฟัง อันหยังจะเกิดขึ้นภายในสังคมนั้น จะอยู่กั๋นอย่างใด ญาติโยมศรัทธา เพราะฉะนั้นคุณธรรมความดีเนี่ย มีความจ๋ำเป๋น เถิงวันนี้ถ้าทุกสถาบันเนี่ย สอนวิชา หื้อฮู้คุณค่าของคุณธรรมศีลธรรม ปัญหาในสังคมก็จะได้เบาบาง จะได้ลดลงไป เมื่อปัญหาลดลงไปแล้ว เศรษฐกิจก็ดีขึ้น นะ เศรษฐกิจนี่จะพัฒนาเนี่ย พัฒนาจาใดก็จ้างเต๊อะ ถ้าคนบ่มีศีลบ่มีธรรมเนี่ย มันก็ไปบ่รอดศรัทธา อย่างตี้ผ่านมาข่าวคราวตี้ศรัทธาฮู้นะ อาทิตย์ตี้แล้วก็อู้ละ นะ มาจากคนขาดศีลธรรมคุณธรรมนะ ญาติโยมศรัทธา ปัญหาตี้เกิดขึ้นเนี่ย ศรัทธา เมตต๋าต่อกั๋น ยุติในก๋านต่อสู้รบราฆ่าฟันกั๋นปอแล้ว อยู่บ่เถิง 100 ปี๋ก็ต้องจากกั๋นไปแล้ว จะเอาหยังเอาไปบ่ได้ ตั๋วปัญญาตั๋วนี้แหละ มีความจ๋ำเป๋นต่อชีวิตของทุกคน ว่าต๋ายไปแล้วเอาหยังไปบ่ได้นี่ ถ้าขึ้นอยู่ในสมองในหัวใจ๋ ศรัทธาทุกคนจะเกิดความปอใจ๋ในตี้ตั๋วต๋นมีอยู่ มีอย่างใด ทำมาอย่างใด เซาะอย่างใด ได้เต้าอั้นนะ จะมีความปอใจ๋ เมื่อมีความปอใจ๋แล้วความสุขก็เกิดขึ้น ความปอใจ๋นี่แหละ ความสุขจะเกิดขึ้น ความปอใจ๋นี่ยังมี นะ พิษมีภัย ความปอใจ๋คือความสุขตี้จะเกิดขึ้นตวยมาเนี่ย ยังเป๋นพิษเป๋นภัยต่อคนอื่นอยู่ ความปอใจ๋ของแต่ละคนนั้นจะต้องประกอบไปด้วยคุณธรรมและศีลธรรม เมื่อปอใจ๋เกิดขึ้นแล้ว อย่างปอใจ๋ตี้จะทำลายคนอื่นนี่ อันน่ะ หันคนอื่นวิบัติ หันคนอื่นได้รับความตุ๊กข์ ตั๋วเก่าปอใจ๋ ตั๋วเก่าดีใจ๋ บรรทัดฐานของความดีของคุณธรรมศีลธรรม เนี่ยบรรทัดฐานของความดี เนี่ยความปอใจ๋ บางคนว่า โอ้ ท่านอาจ๋ารย์ ความสุขอยู่ตี้ความปอใจ๋ อาตมาก็บอกว่า โยมอู้นี่บ่ผิดนะ ความสุขเกิดขึ้นแต๊ แต่ไปผิดตี้ไหนฮู้ก่อ ผิดตี้ไหนท่านอาจ๋ารย์ ผิดตี้ความสุขของโยมน่ะ ความปอใจ๋เนี่ย ของโยมเกิดขึ้น ความสุขเกิดขึ้น แต่ความปอใจ๋ของโยมนั้นนะ ความตุ๊กข์ของคนอื่นเกิดขึ้น เฮาได้รับความสุขแต๊ แต่คนอื่นเดือดร้อน อันนี้ยังบ่ถูกต้อง แต่ความปอใจ๋เนี่ย ความปอใจ๋ตี้บ่ถูกต้อง บ่ดีงาม เพราะฉะนั้นความปอใจ๋จะต้องประกอบด้วยคุณธรรมและศีลธรรมตวย เถิงความปอใจ๋นั้นจะบริสุทธิ์ จะผุดผ่อง สาธุชนท่านผู้ฟัง เพราะฉะนั้นความปอใจ๋นี่จะต้องถูกต้องดีงามตวย เนี่ย ถ้าคุณธรรมศีลธรรม ถ้าพร่ำสอนอยู่ตี้โรงเรียน แต่ละตี้แต่ละแห่ง ศรัทธา อะหยังจะเกิดขึ้น นักเรียน 100 คนเนี่ย ได้สัก 70 คนเนี่ย ก็สุดยอดละ เมื่อมาเถิง 100 คนเป๋นไปบ่ได้แน่ เป๋นแน่แท้ แต่ได้สัก 70 คนเนี่ย นับว่าสังคมนั้นสบายละ ได้คนดีเถิงป่านนั้น คนจะมาดูแลสังคม จะรับผิดชอบสังคม ก็เพิ่มขึ้น นักขึ้น ญาติโยมศรัทธา ปัญหาตึงวันนี้เกิดขึ้นตลอดเวลา ปัญหาแหละ แล้วตี้โยมถามอาตมามาเนี่ย โยมมีความดี โยมมีคุณธรรมศีลธรรม ประเมินค่าตั๋วเก่าได้ก่อว่ามีกี่เปอร์เซ็นต์ ประมาณกะ ประเมินตั๋วเก่าแล้วกา ว่าโยมมีขนาดไหนเต้าใด ถ้าโยมประเมินแล้ว เอาละ เฮาก็มาพิจารณาว่าอยากได้หื้อคนในสังคมเนี่ย เฮาจะทำอย่างใดดี เอาง่ายๆ เอาตี้ครอบครัวก่อน เอาตี้ครอบครัวก่อน ถ้าผู้นำนี่ นำลูกเต้าไปในตางตี้ดี อย่างสงกรานต์เนี่ย โอ้ ถ้าในสังคมนี้ขาดคุณธรรมศีลธรรมนะ แม้แต่ป้อแม่เหมือนกั๋นนะ เฮาเป๋นป้อเป๋นแม่ของคนนี้ เฮาก็ต้องก๋านหื้อลูกเป๋นคนดี นะศรัทธา นะ ต้องก๋านหื้อลูกเป๋นคนเก่ง นะ เก่งตี้ถูกต้องและดีงามตวย ศรัทธาเหย อะหยังจะเต้าขนาดนั้นนะ เพราะฉะนั้นขอฝากญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตึงวันนี้มีศรัทธาถามมาวันนั้น น่าจะฟังวิทยุอะ ส่วนมากเขาฟังวิทยุอยู่หลายตี้หลายแห่ง หลายจังหวัดนะ ฟังสถานีวิทยุนี่ เพราะฉะนั้นฝากศรัทธาไว้ตวยว่า ตึงวันนี้จะต้องผลิตคนดีอะ หื้อนักๆ ในสังคมนะ บ่เก่งบ่เป๋นหยังนะ แต่ขอเป๋นคนดีเนี่ย ปัญหาจะได้น้อยลงไป บางทีคนเก่งนี่แหละ มีปัญหาเกิดขึ้นได้เหมือนกั๋น คนเก่งนี่แหละบางทีอะ เก่งไปตังเนี่ย อย่างคอลเซ็นเตอร์ตี้ดังนะฮะ มันเก่งขนาดไหนศรัทธา นี่เก่งนะน่ะ เอาอู้กั๋นบนโทรศัพท์เนี่ย ยังสามารถขโมยเงินในตู้ ในธนาคารได้เนี่ย มันบ่ใจ้ธรรมดานะศรัทธา อันนั้นคนเก่งไง มันเก่งน่ะ แต่เก่งตางโลก มันมีนักตึงวันเนี่ย แต่อันตรายแค่ไหนถ้าเก่งบ่มีศีลบ่มีธรรม อันตรายแค่ไหนถ้าคุณธรรมบ่มีในคนเก่งเหล่านั้น ในโลกนี้อะ ถ้าคนเก่งๆ มีความสามารถสูงๆ แต่บ่ได้ประกอบด้วยคุณธรรมศีลธรรมล่ะ โลกนี้จะปั่นป่วนขนาดไหน วันนั้นมาปั่นป่วนละท่านอาจ๋ารย์ ต๋อนนี้ก็โยมยังบ่ผ่อบ่ปั่นป่วนจะใด ต่างประเทศต๋ายไปเต้าใดอะ นะ ผลิตอาวุธเพื่อจะขายหื้อเขาห้ำยิงกั๋น ประเทศไหนถ้ามีสงครามนะ คนตี้ผลิตอาวุธก็ได้ขาย จะได้สตางค์มา เพื่อจะมีสตางค์นักๆ จะมีเงินหลายๆ ลองกึ๊ดผ่อศรัทธา ได้ทรัพย์สมบัติ เนี่ย คนตี้ผลิตเนี่ยถือว่าเก่ง แต่เก่งไปตางตี้บ่ถูก เก่งไปตางตี้บ่ดี ลองกึ๊ดเอาศรัทธา ความเก่งนี่ก็ทุกคนก็ต้องก๋านนะ ความฉลาดทุกคนก็ต้องก๋าน แต่ฉลาดไปตี้บ่ถูกต้อง ฉลาดไปตางตี้บ่ดีบ่งาม นะ แล้วอะหยังจะเกิดขึ้น ความเดือดร้อนก็เกิดขึ้นในสังคม ตั้งแต่สังคมครอบครัวไปเป๋นต้น จ๋นเถิงสังคมหมู่บ้าน สังคมภายในต๋ำบล อำเภอ นะ สังคมภายในประเทศ แล้วก็ต้องรื้อๆ แก้ๆ ขายๆ นะครับ ขึ้นศรัทธา ถ้าคนบ่ดีไปเขียนกฎหมาย ถ้าคนบ่ดีร่างกฎหมายขึ้นมาเนี่ย นะ อะหยังจะเกิดขึ้น ลองไปกึ๊ดผ่อ คืนนี้ ศรัทธาลองกึ๊ดผ่อนี่ คนตี้เก่งฮ่ำเฮียนหนังสือ ลูกเต้าหลานเหลนศรัทธาเหมือนกั๋น ตี้ส่งไปฮ่ำไปเฮียนในหนังสือ ในต๋ำราก็ดี เนี่ย คนตี้เขียนต๋ำรานะ ถ้าคนนั้นมีศีลมีธรรมคุณธรรม ศรัทธาลองกึ๊ดผ่อ ต๋ำรานั้นจะมีคุณค่าขนาดไหน แต่คนตี้เขียนต๋ำรานะ ถ้าแฝงไปด้วยจิตตี้อกุศล นะ ถ้าบ่มีคุณธรรมศีลธรรมนะ จะเอาหยังเข้าแทรก เข้าเซาะ สอดไว้ในนั้น ถ้าสอดสิ่งตี้บ่ดีเข้าไปเนี่ย ละอ่อนตี้ใหญ่ขึ้นมาเฮียนหนังสือนะ มันยึดเอาในต๋ำราเป๋นครูไง เพราะฉะนั้นพุทธองค์บอกว่าในกาลามสูตร 10 ประการ อย่าไปเชื่อต๋ามต๋ำราเนี่ย สุดยอดพระพุทธศาสนา ฝรั่งเปิ้นก็ยอมรับว่าแม้ในต๋ำราเปิ้นบ่หื้อเจื้อ ลองกึ๊ดว่าต้องพิสูจน์มาก่อน อย่างเปิ้นว่าอาหารชนิดนี้ นะ พิษขึ้นมาเป๋นอาหารตี้มีพิษขึ้นมา ก็เรียบร้อย เพราะบ่ได้เจื้อทันทีเลย บ่ได้พิสูจน์ บ่ได้พิจารณา พุทธเจ้าบอกว่าต้องพิจารณาก่อน เฮากิ๋นข้าวเหมือนกั๋นนะ บางคนก็ฟั่งฟ้าวกิ๋นแล้วบ่เคี้ยวหื้อละเอียด กลืนลงไปเลย อันตรายต่อตี้ไหน ร่างกายนี่แหละ เนี่ย จะต้องเคี้ยวหื้อละเอียดก่อน จะต้องผ่าน บางคนเป๋นโรคกระเพาะ นะ กิ๋นอาหารตี้เผ็ดพ่อง ตี้อันตรายพ่อง ก็ทำหื้อกระเพาะ ผนังกระเพาะเสียหาย นะ บดอะหยังต่างๆ บ่ได้ เจ็บขึ้นมา เพราะความหิว เพราะความอยากเข้าไป มันเคี้ยวบ่ละเอียดยังไง ปัญหาชีวิตของคนต้องกึ๊ดหื้อละเอียดเหมือนกั๋น บางคนบ่าเดี่ยวนี้เกิดโรคซึมเศร้าขึ้นมานัก บ่ใจ้น้อยเหมือนกั๋นศรัทธา วันนั้นโทรถามมาหลายคน ว่าเยียะจะใดท่านอาจ๋ารย์ นี่แหละเกิดปัญหาชีวิต ศรัทธาสาธุชนท่านผู้ฟังเอ๋ย นะ ปัญหาชีวิตตี้เกิดขึ้น มาจากคนขบคิดเคี้ยวบ่ละเอียด อย่างกิ๋นข้าวจะต้องเคี้ยวหื้อละเอียด ต้องใจ๋เย็น ต้องพิจารณาก่อนมันเต๊อะ อาตมาเองก็ฟั่งฟ้าวเหมือนมันเต๊อะ จะไปหั้นไปนี่ ฟ้าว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  นี่อันตรายเหมือนกั๋น เพราะฉะนั้นบางทีต้องน้อยเดียวนะ ไปละ เนี่ย ศรัทธาเหมือนกั๋น บางทีอะ เนี่ย ก่อนจะกิ๋นเนี่ย ก่อนจะกลืนลงไปเนี่ย แล้วญาติโยมศรัทธา อันตรายเกิดขึ้นแผ่นดินของสังคมไทยนี้ ของสังคมกู้ตี้ เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ฉะนั้นแล้วญาติโยมศรัทธาสาธุชนตังหลาย ศรัทธาก็ต้องก๋านคนเป๋นผู้สูงวัยแล้ว ถ้าความตุ๊กข์ใจ๋เกิดขึ้นเนี่ย เอาเต๊อะ ศรัทธาจะกิ๋นข้าวหลามขนาดไหน อาหารมื้อนั้นเนี่ย มันจะราคาเป๋นหมื่นเป๋นแสนต่อมื้อเนี่ย มันจะหลามขนาดไหนก็ต๋ามเนี่ย แต่ถ้าศรัทธาตุ๊กข์ใจ๋ขึ้นมาเนี่ย ศรัทธาจะเคี้ยวกลืนลงไปได้สักเต้าใด เพราะความตุ๊กข์ใจ๋มันเกิดขึ้นนะ สาธุชนท่านผู้ฟัง ลองกึ๊ดผ่อ อาหารนั้นมีคุณค่าขนาดไหน บางคนก็อาหารจานเนี่ย มื้อเนี่ย ล้วนแต่มีโภชนาอาหารตี้